30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި އަނެއްކާވެސް 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިރޭ ކުރިއަށް މި ގެންދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 96 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަދި ތަފާތު މައުޟޫޢުތަކުގަ ހަމަ ކޮންމެ ހަފްތާއެއް ހަމަ ކުރިއަށް ގެންދަނީ. މިރޭގެ މައުޟޫޢަކީ ޝޫރާ. އަޅުމެންނާ އެކު މިރޭ ސްޓޫޑިއޯ ވަޑައި މިއިންނެވީ އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ޝޭޚް، އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ ޝޫރާ. ދެން މި މަޝްވަރާ ކުރުން ދެއްތޯ މީގެ މާނައަކީ. ދެން ހަމަ އަހާލަން ބޭނުންވޭ ހަމަ ފުރަތަމަ ވެސް ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ވެސް މަޝްވަރާއަކީ އަސްލު ކޮބާތޯ؟ މަޝްވަރާ ކުރެވިދާނެތޯ ހަމަ ކޮންމެ ފަދަ ކަމަކަށް ވެސް؟ މަޝްވަރާ ކުރެވިދާނެތޯ ކޮން ބަޔަކަށް ވެސް؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް އާންމު ލަފްޒެއް މަޝްވަރާ ކުރުމަކީ ދެއްތޯ. މަޝްވަރާއަކީ ހަމަ ވަރަށް ގިނަ މީހުން ދައްކާ ވާހަކައެއް. ދެން އެ ލަފްޒު އާންމުކޮށް ބޭނުން ކުރަނީ ހަމަ ކަންކަމަށް ޚިޔާލު ބަދަލު ކުރުމާ، މީސްމީހުން ގާތު ކަންކަމަށް އެހުމާ، މި ކަމުގެ މި ތަޖުރިބާކާރުންނާ ވާހަކަ ދެއްކުމާ، ކަމާ ބެހޭ ލަފާ ހޯދުމާ، މިގޮތަށް ދެއްތޯ އެ ލަފްޒު ބޭނުން ކުރަނީ. އެ މާނައިގަ މި މަޝްވަރާ ކުރުން މި މާނައިގަ ހަމަ ކީރިތި ޤުރްއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލަފްޒު ބޭނުން ކުރާފައި. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ވަޙީ އަންނަ ބޭކަލެއް. އެ އިސްލާމް ދީނުގަ ކަންކަން ނިންމުމުގަ މި މަޝްވަރާއަކީ ވަރަށް މަތިވެރި މަޤާމެއް ދެވިފައިވާ އެއްޗެއް. އެހެންވެގެން ނޫންތޯ، ވަޙީ އަންނަ ބޭކަލެއްކަމުގަ ވީ ހިނދުގަ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވާފަވަނީ އެމީހުންނާ ކަންކަމުގަ މަޝްވަރާ ކުރުމަށް، އަދި ޞަޙާބީންނާ ކަންކަމުގަ މަޝްވަރާ ކުރުމަށް އެކަލޭގެފާނަށް ﷲ ތަޢާލާ ވަނީ އިރުޝާދު ދެއްވާފަ. އެ މާނައަކީ މި ދައުލަތެއް ޤާއިމްވެގެން އެ ދައުލަތެއްގެ ތެރޭގަ ކަންކަން ނިމިގެން ދާން ޖެހޭނީ ރައްޔިތުންގެ ބައިވެރިވުން އޭގަ އޮންނަ ގޮތަކަށޭ. ހަމައެކަނި ވެރިމީހާ އެ ފެންނަ ގޮތެއް، ވެރިމީހާ ބޭނުންވާ ގޮތެއް ރައްޔިތުންގެ މައްޗަށް ތަންފީޒު ކުރެވި، ކޮންމެ ކަމެއްގަ ވެސް އޭނާގެ މުރާދު ޙާޞިލުވުން އެ ނޫން އެކަން އޮންނަން ޖެހޭނެ ގޮތަކީ. މި ރައްޔިތުންގެ ބައިވެރިވުން އޮންނަން ޖެހޭ ގޮތަކީ އެއީ، ހުރިހާ އެންމެންގެ ބައިވެރިވުން އޮވެގެން މުޖްތަމަޢެއް މި ހަގީގަތުގަ ބިނާ ކުރެވޭނީ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވާފަވަނީ އެކަލޭގެފާނަކީ، އެކަލޭގެފާނުގެ މަތިވެރި އަޚްލާޤިއްޔާތުގެ ތެރޭގަ ސިފަފުޅުތައް ބަޔާން ކުރައްވާފަ. فبما رحمة من الله لنت لهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް ދެއްވި، މި ކަލޭގެފާނުގައި ލެއްވި ރަޙްމަތެއްގެ ސަބަބުން، އެ އިލާހުގެ ރަޙްމަތުގެ ސަބަބުންނޭ މީސްތަކުންގެ މެދުގަ ކަލޭގެފާނަކީ އޯގާތެރި ބޭކަލަކަށް ވެވަޑައިގެންނެވި. މި ولو كنت فظا غليظ القلب لانفضوا من حولك، ކަލޭގެފާނަކީ ހިތްހަރު، ހަރުކަށި ބޭކަލެއްކަމުގަ ވީ ނަމަ، މީސްތަކުން ކަލޭގެފާނު ދޫކޮށްލާފަ ހިނގައްޖައޭ. ދެން އެއަށްފަހުގަ މި އަންގަވަނީ މި فاعف عنهم، އެމީހުންނަށް ކަލޭގެފާނު މާފު ކުރައްވާށޭ. އޭގެ މާނައަކީ އެމީހުންގެ ފަރާތުން ހިނގާނެ ކުށްތަކާ އަދި އެންމެ ރަނގަޅު ނޫން ގޮތަށް ވެސް ބައެއް ކަހަލަ ކަންކަން ދާނެ. އެހެން ނޫންތަ؟ ރައްޔިތުންގެ ފަރާތުން އެމީހުންނަށް މާފު ކުރައްވާށޭ. واستغفر لهم، އަދި އެމީހުންނަށް ފާފަ ފުއްސެވުން އެދި ދަންނަވާށޭ. وشاورهم في الأمر، އަދި ކަންކަމުގަ އެމީހުންނާ ކަލޭގެފާނު މަޝްވަރާ ކުރައްވާށޭ. އަޞްޙާބުބޭކަލުންނާ މަޝްވަރާ ކުރައްވާށޭ އަންގަވާފަވަނީ. فإذا عزمت فتوكل على الله، އަދި އެ މަޝްވަރާއަށްފަހު ކަމަކަށް ކަލޭގެފާނު ޢަޒުމް ކަނޑައަޅުއްވައިފިއްޔާ، މި އެކަމުގަ ﷲ އަށް ވަކީލު ކުރައްވައިގެން ކުރިއަށް ވަޑައިގަންނަވާށޭ. إن الله يحب المتوكلين، އަދި ހަމަކަށަވަރުން ﷲ ވަކީލު ކުރާ މީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވައޭ. މިތާނގަ މި އާޔަތުން އަޅުގަނޑަށް މި އެނގެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަޝްވަރާ ކުރަން އަމުރު ކުރައްވާފަވަނީ އެކަލޭގެފާނަށް މި ވަޙީގެ ޒަރީޢާއިން ކަންކަން ނިންމުމުގެ ޤާބިލުކަން ލިބިފައި ވީ ޙާލަތުގައި ވެސް، އެ ވަޙީގެ ޒަރީޢާއިން ވަކި ކަމެއް ވަކި ގޮތަކަށް ނިންމަވާފަ ނެތިއްޔާ، ﷲ ތަޢާލާގެ ޝަރީޢަތުގަ ވަކި ކަމެއް ވަކި ގޮތަކަށް ފައިޞަލާ ކުރައްވާފަ ނިންމާފަ ނެތިއްޔާ، ޢާއްމުކޮށް ހަނގުރާމައިގެ ކަންތައްތަކުގައި ވެސް އަދި އެތެރޭގެ އިޖްތިމާޢީ ކަންތައްތަކުގައި ވެސް އަޞްޙާބުބޭކަލުންނާ މަޝްވަރާ ކުރައްވަން ކުރީގައި ގެންދަވަން އަންގަވާފަ. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުޙުދު ހަނގުރާމައިގަ އަޞްޙާބުބޭކަލުން މަޝްވަރާ ކުރެއްވި ކިހިނެއްތޯ އެ ހަނގުރާމަ ކުރާނީ މަދީނާގެ ތެރޭގަތޯ ބޭރުގަތޯ. އެ މަޝްވަރާގެ މައްޗަށް އެކަލޭގެފާނު މި ޢަމަލު ކުރޭ އަޞްޙާބުބޭކަލުން ދެއްވި މަޝްވަރާގެ މައްޗަށް. އެހެންމާ މި މަޝްވަރާއަކީ އިސްލާމްދީނުގެ ވަރަށް މަތިވެރި އަސްލެއް، އުސޫލެއް. އެހެންނަމަވެސް މީގަ އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ ނުކުތާއަކީ، މިހާ މަތިވެރި މަޤާމެއް ދެވިފައިވީ ހިނދުގަވެސް، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގަ ވަކި ގޮތެއް ކަނޑައަޅުއްވާފަވަނިކޮށް، ވަކި އިމެއް ކަނޑައަޅުއްވާފަވަނިކޮށް، އެ އިން ފަހަނައަޅާ ނުދާނެ މަޝްވަރާއެއް. އޭގެ މާނައަކީ، އަޅުގަނޑުމެންނަކަށް މިސާލަކަށް މަޝްވަރާއެއް ނުވެ ކުރެވޭނެ، މެންދުރު ނަމާދު ކުރާނީ ކިތައް ރަކުޢަތްތޯ؟ ދެއްތޯ؟ އެއީ ﷲ ނިންމާފަ އެއްކަން. އަދި ހަމަ މި އެނޫން އަޅުކަން ފިޔަވާ އެހެން ކަމަކަށް އަޅުގަނޑުމެން ބެލިޔަސް، މި ޒިނޭ ކުރާ މީހާއަށް ދޭނީ ކޮން އަދަބެއްތޯއޭ؟ އެއީ އަޅުގަނޑުމެންނަކަށް މަޝްވަރާ ކުރެވޭނެ ކަމެއް ނޫން. އަދަބު ތަންފީޒު ކުރާނެ ގޮތާ އެކަމަށްޓަކާ ކުރަން ހުރި އެހެނިހެން ކަންކަން އަޅުގަނޑުމެންނަށް ކުރާނެ ގޮތަކާ މެދުގަ މަޝްވަރާ ކުރެވިދާނެ. އެހެންނަމަވެސް އެ އަސްލު އޭގެ ޙުކުމާ މެދުގަ މަޝްވަރާއެއް ނުވެ ކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ގޮތެއް ނިންމާފަ އޮތް ކަންކަން އެއީ. ހަމަ އެގޮތަށް މި ތި ވިދާޅުވި ސުވާލުގަ ތި ފާހަގަކުރެއްވި ފަދައިން، މަޝްވަރާއަކީ އަޅުގަނޑުމެން އާންމުކޮށް މި ދުނިޔަވީ އުސޫލުން ބެލި ކަމުގަ ވީނަމަވެސް، މަސްވެރިކަމާ ބެހޭ ކަމެއްގެ ލަފާ ހޯދާކަށް މީހަކު ނުދާނެ ދަނޑުވެރިއެއް ގާތަކަށެއް. މާނައަކީ މަސްވެރިއެއްކަމުގެ ލަފާއެއް ހޯދާނީ މަސްވެރިއެއް ގާތުންނޭ. އެކަމުގެ މާހިރެއް. އެކަމުގެ މާހިރެއް ގާތުން ހޯދާނީ. އެ ކޮންމެ ކަމެއްގެސް މަޝްވަރާ މި ކުރެވެނީ އެ މަޝްވަރާ ދެވޭ ކަންކަމާ ބެހޭ ގޮތުން. އެހެންމަ އެހެންމަ ޚުލާޞާއަކީ މަޝްވަރާ ކުރެވޭނީ، ކީރިތި ޤުރުއާނުގަ ސުންނަތުގަ ނުވަތަ އިސްލާމީ ޝަރީޢަތުގަ ވަކި ގޮތެއް ސާފުކޮށް ބަޔާން ކުރެވިފަ ކަނޑައަޅާފަ ނެތް ކަންކަމާ ބެހޭ ގޮތުންނޭ. އަދި ހަމަ އެއާއެކުގަ މި އެ މަޝްވަރާ ކުރެވޭނީ އެ ކަމެއްގެ އަހުލުވެރިންނާއި މަޝްވަރާ ކުރެވޭނީ. އެހެން ނޫނިއްޔާ އެ މަޝްވަރާއަކުން އަސްލު ހަގީގަތުގަ ފައިދާއެއް ނުވެ ނިކުންނާނެ. އެހެންމަ އެއީ އަނެއްހެން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު މަޝްވަރާގެ މި ވާހަކަ ދައްކާއިރު ދަންނަވާލާނެ ވާހަކައަކީ. އަޅުގަނޑު ފެންނަ ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ހަޔާތްޕުޅު ފަހުގަ މި އަބޫބަކުރުފާނު ޚިލާފަތުގަ އެބޭފުޅާ އެކަލޭގެފާނު ގެންގުޅުއްވި މި މަޝްވަރާ މަޖިލީހެއް އޮތް. ހަމަ ޢުމަރުފާނު ޚިލާފަތުގަ ވެސް މަޝްވަރާ މަޖިލީހެއް ގެންގުޅުއްވި. އެބޭފުޅުން މަޝްވަރާ މަޖިލީހެއް އިޚްތިޔާރު ކުރައްވާފަވަނީ އެބޭފުޅުންގެ ތެރޭގަ ތިއްބެވި ފިޤުހުވެރި، ޢިލްމުވެރި، އެކަމަށް ޤާބިލު ބޭބޭފުޅުން އެ މަޝްވަރާ މަޖިލީހުގަ ތިއްބަވައިގެން އެކަލޭގެފާނު އެބޭފުޅުން ލަފާ ދެއްވުމަށްޓަކާ. އެއީ ދައުލަތެއްގެ ހައިސިއްޔަތުން ކަމުގަ ވާނަމަ، އެ ދައުލަތެއް ކަންކަން ނިންމުމަށްޓަކާ ކަންކަމުގަ ލަފާ ދޭ، މަޝްވަރާ ދޭ މީސްމީހުން ވާންޖެހޭނީ މި ރަނގަޅު ޢިލްމީ އަދި ކަންކަމުގެ ހުނަރާއި މި ގާބިލުކަން ހުރި ފަރާތްތަކަށް ވާންޖެހޭނީ އެ ލަފާ ދޭ މަޖިލީހެއް ނޫނީ މަޝްވަރާ ކުރޭ މަޖިލީހެއް. އެހެން އެއީ އާންމުކޮށް އުސޫލަކުން ބަލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މި ތި ނުކުތާގަ ފާހަގަކޮށްލަން ޖެހޭ ވާހަކައަކީ. ޝޭޚް، މި މަޝްވަރާ މަޖިލީހާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެކެވޭއިރު ދެން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ދެން މި މަޖިލީހަކީ ރައްޔިތުންގެ މަޖިލިސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ. ޝޭޚް ދެންމެ ތި ފާހަގަކުރެއްވި ޝޫރާ މަޖިލީހެއްގަ ނުވަތަ މަޝްވަރާ މަޖިލީހެއްގަ ތިބެން ޖެހޭނެ މީހުން ތި ފާހަގަކުރެއްވި. އަޅުމެންނަށް ފެނިގެންދަނީކީ އެކަމަ އަޅުމެންގެ މުޖުތަމަޢުގަ ތިފަދަ މަންޒަރުތަކެއް ނޫން އިނގޭތޯ. ހަމަ ކޮންމެ މީހަކުވެސް ހަމަ ކުރިމަތިވެސް ހަމަ ލާންވީ، ހަމަ ހޮވިވެސް ދާނެ، އަދި ހަމަ މިހާރު ހަމަ ތިބެން ވެސް ހަމަ ތިބޭ އިނގޭތޯ. ހަމަ ވާހަކަ ހަމަ އެއްވެސް ވާހަކަ އަނެއް މިންގަނޑެއް ނޯވޭ. މީގަ އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރަކީ ފައިސާ ގިނައިން ހުރިއްޔާ އެ މީހަކަށް ދެން ވަރަށް ފަސޭހަ ދޮރެއް އޮވޭ އެތަނަށް ވަދެވޭ. ކިހިނެއްތޯ ކޮބާތޯ އަސްލު މި ވިސްނަންޖެހޭ ނުކުތާތަކަކީ؟ އާދެ، މި ހަގީގަތުގަ ތީ ވިދާޅުވި ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެން ތެރޭގަ މި މަޝްވަރާ މަޖިލީސްގެ ތަޞައްވުރު މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ރައްޔިތު މަޖިލީސް މީގެ ކަންކަން ވިސްނާލާފިކަމުގަ ވާނަމަ، އަސްލު ހަގީގަތުގަ މި ވެގެން މިއުޅޭ ގޮތަކީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި ރައްޔިތު މަޖިލީހުގެ އަސްލު ބޭނުމަކީ ކޮބާކަން، އެއީ ކީއްކުރާ ތަނެއްކަން، ކީއްކުރަންތޯ މީހުން އެތަނުގަ ބައިތިއްބަން ޖެހެނީ، ކޮބާތޯ އޭގެ މަޤްޞަދަކީ އެތާ ކުރަނީ ކޮން ކަމެއްތޯ، އެއީ ވަރަށް ބޮޑަށް ސާފުވާން ޖެހޭ ކަމެއް. އެހެން ނޫނިއްޔާ މިއަދު އެ ސާފު ނުވިޔަ މި ވާގޮތަކީ، މި ރައްޔިތު މަޖިލީހަށް މީހަކު ވެއްދުމަށްޓަކާ ވޯޓު ލާ މީހާގެ މަޤްޞަދު މި އޮންނަނީ އަދި ވަކި މަޤްޞަދެއް. އޭނާގެ ވަކި ބޭނުމެއް މި އޮންނަނީ މީހަކަށް ވޯޓު ލުމުގަ. އަދި މަޖިލީސް މެމްބަރުކަމަށް ކުރިމަތިލާ މީހާގެ އަދި މި އޮންނަނީ މަޖިލީހުގަ، މަޖިލީހަށް ވަނުމުގެ ވަކި އެހެން ބޭނުމެއް. އަދި މި މަޖިލީހުގަ މަސައްކަތްކުރާ މީހެއްގެ ފަރާތުން ދައުލަތެއްގެ ހައިސިއްޔަތުން ދައުލަތުން މި ބޭނުންވަނީ، އަނެއް ދައުލަތަކަށް އޭނާގެ ބޭނުން މި ޖެހެނީ އަދި އެހެން ބޭނުމެއް. އޭގެ މާނައަކީ މި ތިން ކަމަކީ މުޅިން ތަފާތު ތިން އެއްޗެއް. ގިނަ ފަހަރަށް ގިނަ މީހުންގެ ހައިސިއްޔަތުން ބަލާލާފިޔާ މި މަޖިލީހަށް ކުރިމަތިލާފަ މީހަކަށް މި ވޯޓު ލާ ހިސާބުން ފެށިގެން އެ ރައްޔިތު މީހާ ބޭނުންވާ ކަންތައް ގިނަ ފަހަރަށް އޮންނަނީ ހާސިލު ވެފަ. މިދެންނެވި މިސާލަކަށް އޭނަ ބޭނުންވަނީ ފައިސާ ވެއްޖިޔާ، ބަލި މީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ވެއްޖިޔާ، ކޮންމެސް ކަހަލަ ޟަރޫރީ ދުނިޔޭގެ ހާޖަތެއް ފުއްދަން ވެއްޖިޔާ، އެ ޙާޖަތެއް މިއޮތީ ފުދިފަ. ތިމަންނަމެން ބުނާ ކަމެއް ތިމަންނަމެންނަށް ކޮށްލަދޭ މީހަކަށް ތިމަންނަމެން ފާހަގަ ޖަހާލަދޭނަމޭ. ދެން މާ ބޮޑު ކަމެއް ނޫން ދޮއްތޯ. ނޫނިޔާ އޭނަގެ ތިމާގެ މީހަކަށް ވާތީ، ނޫނިޔާ އޭނަގެ ކޮންމެސް ކަހަލަ އެހެން ކަހަލަ ގުޅުމެއް ހުންނަ މީހަކަށް ވާތީ ވޯޓު މި ލަނީ. ލާއިރުގަ އޭނަގެ ސިކުނޑީގަ ނެތް މި އަސްލު ހަގީގަތުގަ ރައްޔިތު މަޖިލީހަށް ކުރަން ޖެހެނީ ކޮން މަސައްކަތެއްތޯ، މީ ކޮން ޒިންމާއެއް އަދާކުރަން ޖެހޭނެ ތަނެއްތޯ، އެކަމަށްޓަކާ ތިމަންނަ މި ފާހަގަޖެހި މީހާއަކީ އެތަނުގަ ކުރަންޖެހޭ މަސައްކަތް ކުރެވޭފަދަ ޤާބިލު މީހެއްތޯ، ނޫނިޔާ އޭނައަކީ ކޮން ޒާތެއްގެ މީހެއްތޯ، އޭނަ ކޮންކަމަކު އުޅޭ މީހެއްތޯ، މީ ނުހުރޭ. އެހެން އޭނަގެ މުރާދަކީ، އޭނަގެ ބޭނުމަކީ ދުނިޔަވީ ކޮންމެސް ކަމެއް ޙާޞިލު ކުރުން ކަމަށް ވާތީ. އެ ޙާޞިލު ކޮށްދޭ މީހަކަށް ވޯޓު ލީމަ ހިސާބުން ފެށިގެން އެބައި މި ނިމުނީތާ ދެން. ދެން މެމްބަރު މީހާ މި ވަންނަނީ އޭނަގެ އެބައޮތް ވަކި ޚާއްޞަ ޕްރޮގްރާމެއް، ވަކި ޚާއްޞަ ކަމެއް. އެހެންވެއްޖެ އެޔަށް މަސައްކަތް މި ފަށަނީ އެ ހިސާބުން ފެށިގެން. އެހެންނޫންތޯ؟ އެކަމް އަސްލުގަ މި މެމްބަރެއްގެ ފަރާތުން މަޖިލީހަށް ކުރަންޖެހޭ މަސައްކަތުން ދައުލަތުން މުސާރަ ދޭ މީހެއް އޭނައަކީ، ވަރަށް ބޮޑު މުސާރައެއް ދޭ މީހެއް. އެހެންނޫންތޯ؟ އެހެންވެއްޖެ އޭގެ މާނައަކީ އޭގެ ފަރާތުން، އެމީހެއްގެ ފަރާތުން ދައުލަތަށް ލިބެންޖެހޭ މި ފައިދާ، ރައްޔިތުންނަށް ލިބެންޖެހޭ ފައިދާ، ދައުލަތު ހިނގުމުގެ ކަންކަން ކަނޑައެޅުމަށް، އުސޫލުތައް ކަނޑައެޅުމަށް، މި ދައުލަތް ރަނގަޅު މިސްރާބަކަށް ކުރިއަށް ގެންދިއުމަށް، މިކަންކަމުގަ ދޭންޖެހޭ ޢިލްމީ ލަފާޔާ، މިކަންކަމުގަ ދޭންޖެހޭ ތަޖުރިބާޔާ، މިކަންކަމަށް އޭނާގެ ހުރި ޤާބިލުކަން އެއީ އެހާ ބޮޑަކަށް ބެލެވިފަ އޮންނަ ކަމެއް ނޫން. އޭނާ މި އޮންނަނީ އެހެން ކަމެއް، އެ ތަނަށް ފަސޭހައިން ވިޔަފާރި ކުރުމާ، ތަންތަނަށް ދަތުރު ކުރުމާ، މި ގެންގުޅޭ އެއްޗެހި ޗެކުނުކޮށް ވެއްދުމާ، ނިކުތުމާ، އެހެން ނޫންތޯ؟ ތަފާތު ޑީލްތައް ވެސް ހުންނާނެ. ޑީލްތަކާ، ދެން އައިސް މި އެކި އެކި ކަންކަމާ ގުޅިގެން މި ނިންމުންތައް ނިންމާއިރުގަ ވޯޓު ވިއްކުމާ، ގަތުމާ، އެހެން ނޫންތޯ؟ މި ހުރިހާ ކަމެއް ތެރޭ މަޖިލިސް ތެރޭގެ ބޮޑު މާކެޓެއް އެހެން ނޫންތޯ؟ މި އެކަކު ފަޅޯ ވިއްކާނެ، އަނެކަކު ކައްޓަލަ ވިއްކާނެ. މިގޮތަށް އެކި އެކި އެއްޗިހި ވިއްކާ ތަނެއް ގޮތަށް އެތާ މަސައްކަތް މި ކުރަނީ. އޭނަ ވަރަށް ބޮޑު ފައިދާ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނަ މިސާލަކަށް މި މަޖިލިސް މެމްބަރެއްގެ މި 5 އަހަރު ދުވަހު މުސާރަ ބަލާއިރު 2-3 މިލިއަން ރުފިޔާ މި ލިބެނީ. މަޖިލީހަށް ވަންނަ އެބަ ހަރަދު ކުރާ 18 މިލިއަން ރުފިޔާ. އަނެއް ދުނިޔޭގެ ވިސްނުން ބަލާފިޔާ ދޮއްތޯ އެ ސުވާލެއް ކީއްވެ ހަމަ ހަގީގަތުގަ ވަރަށް ބޮޑު ހެޔޮކަމެއް ރައްޔިތުންނަށް އެދިގެން ބާވައޭ މިހާ ބޮޑު ހަރަދެއް އަސްލު މި ކުރަމުން ދަނީ. ޝޭޚް، މި 5 އަހަރު، 10 އަހަރު، 15 އަހަރު، 20 އަހަރު ވަންދެން މަޖިލިސް މެމްބަރުން އެބަ ތިއްބޭ އިނގޭތޯ، މާ ބޮޑު ވާހަކައެއް ނުދައްކާ މަޖިލިސް ތެރޭ. އަނެއްކާވެސް ހަމަ އޭނަ އެބަ ހޮވޭ ރައްޔިތުން އިނގޭތޯ. އެހެންވެ ތި ވިދާޅުވެން އަޅުގަނޑުމެން ރައްޔިތުންނަކަށް ނުވެން އެނގެޔޭ އަސްލު ކީއްކުރަންތޯ އަހަރެމެން އޭނަ މި ހޮވަނީ. އާދެ. އެއީ ވަރަށް މުހިންމު ނުކުތާއެއް އަސްލުގަ. މި އަޅުގަނޑު މި ކިޔަނީ މި ރައްޔިތުންނޭ، ރައްޔިތުން ކަންކަން ނިންމުމަށްޓަކާ މި ޚިޔާލު ދޭނީ. އަޅުގަނޑު މި ދެންނެވި ހަމަޔާ އުސޫލުގެ ތެރެއިން ކަންކަން ނިންމުމުގަ. އެހެންވީމަ، އެކަމަކު މި އަސްލު ހަގީގަތުގަ މިއަދު ވިސްނަންވީ ކޮންމެހެން ތިމަންނަޔަށް މާލީ ގޮތުން މަންފާއެއް ދޭ މީހާ، ނުވަތަ ތިމަންނަގެ ޕާޓީ މީހާ، ތިމަންނަގެ ކުލައިގަ ހުންނަ މީހާ، ނޫނީ ތިމަންނަޔާ އާއިލީ ގޮތުން ގާތް މީހާ. އެ ނޫން ދޮއްތޯ މީގަ އަޅުގަނޑު ވިސްނަންޖެހޭ ނުކުތާއެއް. ވިސްނަންޖެހޭނީ މީ ދައުލަތުން މުސާރަ ދީފަ ބަހައްޓާ ހުންނަ ފަރާތެއް ދައުލަތުގެ މަސްލަހަތަށް، މާނައަކީ ހެޔޮގޮތުގަ މި ގައުމު އިސްލާހާ ދިމާލަށް، އަދުލު އިންސާފާ ދިމާލަށް، އެހެން ނޫންތޯ؟ މީސްތަކުން ރައްޔިތުންނަށް އެމީހުންގެ ހައްގުތައް މި ކަށަވަރު ކުރުމަށްޓަކާ ދޭންޖެހޭ މި ލަފަޔާ އިރުޝާދާ މިކަންކަން ކުރުމަށް މި މީހުން އިޚްތިޔާރު ކުރެވޭނެ. އަދި އަމުދުން އަޅުގަނޑުމެން ތެރޭގަ މި ބޮޑަށް މި ކުރެވޭ އެއް މަސައްކަތަކީ ގާނޫނުތަކާ ގަވާއިދުތައް ހެދުން. އެއީ ގާނޫނު އަސާސީގަ ކަނޑައަޅާފައިވާ ގޮތުގެ މަތިން، އޭގެ މާނައަކީ އިސްލާމީ ޝަރީއަތުގަ އަސްލަކާ ޚިލާފު ނުވާ ގޮތުގެ މަތިން މި ކަންކަމުގަ ހަދަންޖެހޭ މި އުސޫލުތަކާ އެއްޗެހި ކަނޑައެޅުމަށް މިކަންކަން ކުރުމަށްޓަކާ މި މީހުން އިޚްތިޔާރު ކުރޭ. ކުރޭއިރުގަ މިތަންތަނަށް މި އިޚްތިޔާރު ކުރޭ މީހުންނަކީ، ބައެއް މީހުންނަކީ އަސްލަން ޝަރީއަތުގެ ހުކުމްތައް ގަބޫލުވެސް ކުރާ ބައެއް ނޫން. މިސާލަކަށް، އަނެއްބަޔަކީ ޝަރީއަތުގެ ހުކުމްތައް ދަންނަ ބައެއް ނޫން. އަނެއްބަޔަކީ ހަމަ ސީދާ ކަނޑައެޅިގެން ދީނޭ ބުނެފިޔާމު ކޮންމެ އެއްޗަކާސް ދެކޮޅުވާ ބައެއް. މާނައަކީ އިސްލާމް ދީނާ ޚިލާފުވަންޏާ ދެން ހަމަ ކޮންމެ އެއްޗަކާސް އޭނާ އެއްކޮޅުވާނެ. އިސްލާމް ދީނާ އެއްކޮޅަށްވާ ހަމަ ކޮންމެ އެއްޗަކާސް އޭނާ ދެކޮޅުވާނެ. އެކަހަލަ މީހުން ވެސް އަޅުގަނޑުމެން ތެރޭ ފެންނަން އެބައޮތް. އެހެން ވެއްޖިއްޔާމު، މި މަޖިލީސް ތެރޭ ކުރަންޖެހޭ މަސައްކަތަކީ މިދެންނެވިހެން އިސްލާމީ ޝަރީއަތުގަ ވަކި ގޮތެއް ކަނޑައަޅާފަ ނުވާ، އޭގެ މާނައަކީ ނައްސުން ސާބިތުވެފަ ނޫނިޔާ މި އިސްލާމް ދީނުގެ އަސްލުތަކާ ޚިލާފު ނުވާ ގޮތުގެ މަތިން ދައުލަތުގެ ތެރޭގަ ހިނގަންޖެހޭ ބައެއް އުސޫލުތަކާ ހަމަތައް ކަނޑައެޅުން ކަމުގަ ވީ ހިނދުގަ އޭނާޔަށް ދީނުގެ ކަންކަން ނޭނގި، ޝަރީއަތުގެ ހުކުމްތައް ނޭނގި، ޝަރީއަތުގެ އުސޫލުތައް ނޭނގި، ގާނޫނު އަސާސީގެ އެބުނާ ކަނޑައަޅާފަ އުސޫލުތަކާ ހަމަތައް ނޭނގި، އެތަނަށް ވަދެ އޭނަ ކީއްތޯ ކުރާނީ؟ އަޅުގަނޑަށް މިހާރުވެސް ފެންނާނެ ކުރީގެ މަޖިލިސް ގޮސް ތިބި 300، 400 ސޮފްހާ، 200 ސޮފްހާ ގަވާއިދުތަކާ ގާނޫނުތައް ހެދިގެން އަންނަނީ. ހަރާއެ ކިޔާ މީހަކުވެސް ނޫޅޭ. ވަރަށް މަދު މީހަކު ކިޔާނީސް. ހަމައެކަނި މި ކިޔާލާފަ އޭނަ އެ ތަބާވާ ޕާޓީގެ ބޮޑު މީހާ ބުނާނެ ކުވާ މާދަމާ ހެޔޮ ފާހަގައެއް ޖަހާލައްޗޭ. ދެން ހަމަ ހެޔޮ ފާހަގަ ޖަހާނެ. ޖަހާއިރު ބަލަ މީ އަކުރުން އަކުރަށް ތިމަންނަ ކިޔަންޖެހޭ އެއްޗެކޭ މީ. ކިޔަންޖެހޭ، ބަލަންޖެހޭ އެއްޗެކޭ. މިދެންނެވި އުސޫލުތަކާ ހަމަތަކުގެ ތެރެއިންތޯ މި އެއްޗެހި ލިޔެފަ ހުރީ ޢިލްމީ ގޮތުން. އެހެމަ އެއީ ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެން ރައްޔިތުން ވިސްނަން ޖެހޭ އެއްޗެއް. ކޮންމެ ފަހަރަކު މިހެން ހަމަ، ކޮންމެ ފަހަރަކު މިހެން އަޅުގަނޑުމެން ގާތުގަ އައިސް އަޑުގަދަ ކުރާ މީހާ، މޮޅު ވާހަކަ ދައްކާ މީހާ. އެހެން ނޫންތޯ؟ އަދި އަމުދުން މި ރިޝްވަތުން ސަލާމަތްވުމަށް، ނަޒާހަތްތެރިވުމަށް. އަޅުގަނޑު ހަމަ ތި ސުވާލު ކުރަމުގެ. އަޅުގަނޑަށް އެންމެ ބާރަށް އިވޭ ޝިޢާރަކީ އިނގޭތޯ، ކޮރަޕްޝަން ނައްތާލުން. ނަޒާހަތްތެރި މަޖިލީހެއް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް. ދެން މިހެން ގޮސް މިކަހަލަ ވަރަށް ރީތިހެން ހީވާ ޝިޢާރުތައް މި ބެނާތަކުން އަޅުގަނޑަށް ފެނޭ. އެހެނަސް މީނަ މަޖިލީހަށް މި ވަންނަނީ މި ހުރިހާ ގަޑެއް ގަނެފަ. ޝޭޚް ދީނީ ގޮތުން ވިދާޅުވެދާނެތޯ މިސާލަކަށް މި ކަންތައް އޮތްގޮތް އެއީ ވަރަށް ބާރު ފައިސާތަކާ އެއްޗިހި ވެސް ބަޔަކީ މި ބަހަމުންދާ އަޑު އަޅުގަނޑަށް އިވެނީ އިނގޭތޯ. މިހާރު އަޅުގަނޑު މި ހިތަށް އަރަނީ މިހާރު މި ފޮތިތަކާ އެއްޗިއްސަށް ބަލާއިމަ ދޮއްތޯ. އަޅުގަނޑު ހިތަށް އަރާ މި ފޮތި ލިޔާ މީހުން މި ލިޔެފަ ހުންނަ އެއްޗިހި މެމްބަރުންނަށް އެނގޭ ބާވައޭ. މިދެންނެވީ މިހާރު ކެންޑިޑޭޓަށް ކުރިމަތިލާ މި ހުންނަނީ. އޭނަ އެއްބަޔަކު މި ކެމްޕޭނު ކުރަނީ. ކެމްޕޭނު ކުރާ މީހާ މި މީހުން މި ބަލަނީ ކޯއްޗެއްތޯ ލިޔާނީ. އޭނަ ޕްރޮމޯޓް ކުރަން. އޭނަ މީހުންގެ ވޯޓު ހޯދަން ވެގެން ލިޔާނީ ކޯއްޗެއްތޯ މި ކަނޑައަޅަނީ މި ކެމްޕޭނު ކުރާ މީހުން. މީނާ ވަކި އެއްޗެއް ގަބޫލު ކޮށްގެން މީނާ ވަކި އެއްޗަކަށް މަސައްކަތް ކުރާތީ އެއްނޫން. އެހެންވީމަ ހަމަ އެ މީހުންގެ ސަޕޯޓް ގިނަ ލިބޭހާ އެއްޗެއް ލިޔަންވީ ހަމަ ކޮންމެ ވާހަކައެއް ލިޔުނަސް. ލިޔެގެން ހިއްޕަންވީ، ހަންތާ ލިޔަންވީ. މީ މިދިޔަ އަހަރުގެ، މީގެ ކުރީގެ 5 އަހަރު ލިޔެފަ ހުރި، ފާރު ފާރުގަ ލިޔެފަ ހުރި ލިޔުންތަކާ އެއްޗެހި އަދިވެސް ހުރި ނުފިލާ. އެ ވަގުތަށް ވެސް އަދި ނުފުއްދޭ. ނުފުއްދޭ. އެ ވެސް ހަމަ އަނެއް އެ ފާރުގަ ލިޔެފަ ހުއްޓާ އަނެއްކާ ހަމަ އޭގެ މަތީގަ މި ހިއްޕާ ބަލަ މީގެ 5 އަހަރު ކުރިން ލިޔެފަ ހުރި ލިޔުމެއް އަޑިން އެހެރަ ފެންނަނީ. އޭގެ ވެސް އެއްޗެއް ނުފުއްދޭ. އަނެއްކާވެސް ހަމަ އަނެކެއް ކިޔާ މި ޕްރޮޕެގަންޑާ މި ޖައްސަނީ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް ހަމަ ދަންނަވާ ވާހަކަ އަޅުގަނޑު ވަރަށް ފަހުން މި އަޅުގަނޑު ޓްވިޓާގަވެސް ދެންނެވި. ފައިސާ ދީފަ ވޯޓު ގަންނަ މީހާ ފައިސާއަށް ވޯޓު ވިއްކާނެ. އެއީ ފައިސާ ދީފަ ވޯޓު ގަތުމަކީ ތިމާ ޚުދު ވިކުން އެއީ. ނަފްސު ވިއްކާލުން. ނަފްސު ވިއްކާލުން އަސްލު ހަގީގަތު. އެހެންވީމަ ފައިސާ ދީފަ، ރިޝްވަތު ދީފަ ވޯޓު ގަންނަ މީހާ، ފައިސާ ދީފަ ވޯޓު ހޯދާ މީހާ، ފައިސާއަށް އޭނަ ވެސް ވިކޭނެ، އޭނަގެ ވޯޓު ވެސް ފައިސާއަށް ވިއްކާނެ. އޭގެ މާނައަކީ އަސްލު މި މީހާޔަށް ރައްޔިތުން މަޖިލިސް ތެރޭގަ ކޮންމެތާ ގޮސް އޭނަ ހަމައިގަ ހުރެވޭނެ އޭނަ ގަބޫލުކުރާ ޢަޤީދާ ރަނގަޅު އޮވެގެން. އެ ޢަޤީދާއަކީ މާނައަކީ އެއްވެސް ހާލަތެއްގަ ރިޝްވަތުގަ ނުހިފުން ކަމުގަ ވާނަމަ، އެއްވެސް ހާލަތެއްގަ ހަރާން އެއްޗެއްގަ ނުހިފުން ކަމުގަ ވާނަމަ، އެ ހަރާން އެއްޗެއްގަ ހިފާކަށް އޭނަ ބޭނުން ނުވާނެ މަޖިލިސް ތެރެއަށް ވެސް ބޭރުން ވެސް. އެކަމަކު، މި އޭނަ ވަކި މަޤްޞަދެއް ކަނޑައަޅާ، މާނައަކީ އޭނަގެ މަޤްޞަދަކީ މަޖިލީހަށް އައުން ކަމުގަ މަޤްޞަދެއް ކަނޑައަޅާ، ދެން އެ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ ކުރަންޖެހިއްޖެ ކޮންމެ ކަމެއް އެއީ ހަރާން ކަމެއް ވެސް ޙަލާލު ކަމެއް ވެސް ކޮށްގެން އަންނަ މީހާ، އޭނަ ނަޒާހަތްތެރި ނުވާނެ. މަޖިލީހަށް ފުރަތަމަ އަންނަ މީހާ އަންނަ ގޮތް ނަޒާހަތްތެރިވެގެން، އެ މަޖިލިސް ތެރޭގަ އޭނަގެ މަސައްކަތް ނަޒާހަތްތެރިވާނެ. އެހެން ނޫނީ އެކަން ނުވާނެ. އެއީ ދުނިޔަވީ އެދުމަކީ މީހާގެ ހަރުދަނާ ޢަޤީދާއަކާ ގަބޫލުކުރާ ރަނގަޅު ވިސްނުމެއް ނެތިއްޖިއްޔާ، މީހާ ކުރިމައްޗަށް މުދަލާ ފައިސާ ހުށަހެޅެން ފެށީމަ، ދެން ކިހިނެއްތޯ މުދަލާ ފައިސާ ހަރަދުކޮށްގެން މީހުން ގާތުގަ ރިޝްވަތާ ނާޖާއިޒް ކަންކަން ކޮށްދީގެން މަޖިލިސްއަށް އައިސް ހުންނަ މީހާ ދެން އެތާ ކޮން ހިފެހެއްޓުމެއްތޯ އޭނަގެ ހުންނާނެ. އެހެންވެއްޖެ މިއަދު އަޅުގަނޑުމެން ވިސްނަންވީ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެނގެން ޖެހޭ ތިމަންނަ އަތުން ތިމަންނަ ފައިސާއެއް ދީފަ، ތިމަންނައަށް މި ރިޝްވަތު ދީފަ ވޯޓު ހޯދާ މީހާ ރައްޔިތު މަޖިލީހަށް އައިސް ވަންނަނީ ހަމަ ސީދާ އެ މަޖިލިސް ޚަރާބު ކުރަން ވެގެންނޭ، އެ މަޖިލިސް ނަޒާހަތްތެރި ނުކުރާނޭނެ. އަޅުގަނޑު ކުރިމަތީގަ ވަރަށް ސާފުކޮށް ފެންނަން މިއަދު މިއޮތީ. އެއީ އަޅުގަނޑުމެންނަށް ތެރޭ މީސްމީހުން މީގަ މި ހިފަނީ. ނޫނީ މީހުން މި ދެނީ. އެހެންވެއްޖެ މާނައަކީ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ އޭނަ އެ މަޖިލިސްގަ ކުރާނެ މަސައްކަތަކީ ހަމަ އެ ނާޖާއިޒް ގޮތުގަ ހިނގާ ޖަރީމާތަކަށް ހިނގާނެ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން މިދެންނެވި ފަދައިން އެ ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނަން އެބަ ޖެހޭ. ތެދުވެރިވާން ޖެހޭ، އަމާނާތްތެރިވާން އެބަ ޖެހޭ. ހަގީގަތުގަސް ގައުމަށް މުޖްތަމަޢަށް ލާބަޔާއި މަންފާ ހުރި ފަރާތްތަކަށް އެ ފުރުސަތު ދިނުން ވަރަށް މުހިއްމު ކަމެއް. އަދި ގައުމު ފަސާދަކޮށް، މުޖްތަމަޢު ހަލާކުކޮށް، ޚަރާބުކުރާ ފަރާތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އިސްކޮށް، ބަސްކިޔަން އަޅުގަނޑުމެން ތެރޭ ކަންކަން ނިންމަން، އަޅުގަނޑު މައްޗަށް ހަދާ ގާނޫނުތަކާ އެއްޗެހި ހަދަން، އަޅުގަނޑުމެން އުސޫލުތަކާ އެއްޗެހި ކަނޑައެޅުން ފުރުސަތު އަޅުގަނޑުމެން ދީގެން ނުވާނެ އެ ފަރާތްތަކަށް. އެއީ އަޅުގަނޑުމެންނަކީ، އެއީ އަޅުގަނޑުމެން މި ބުނާ ބަހަކީ، ވަކި މީހަކު އެތާ ހުންނަން ފެންނަ ކަމަށް އަޅުގަނޑު މި ލާ ފާހަގަޔަކީ، ފާހަގައެއް ލިޔަސް އަދި އިޝާރާތެއް ކުރިސް ކޮމެންޓެއް ކުރިސް، އެއީ އަޅުގަނޑުމެން އެއާ މެދު ސުވާލު ކުރެވޭނެ އެއްޗެއް، އަޅުގަނޑުމެން އަމާނާތްތެރިވާން ޖެހޭނެ އެއްޗެއް އެ ބަހަކީ ވެސް ހަގީގަތުގަ. އެހެން ވެއްޖާ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މިއަދު އަޅުގަނޑުމެން ފާހަގައެއް ޖަހާއިރު. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ އަނެއްހެން ކައިރިވެސް ވެއްޖެ. އެހެންނަމަވެސް ފަހަރެއްގަ ހަމަ މި ސުވާލު ނުގުޅިވެސް ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވޭ މި ސުވާލު ކޮށްލަން މި ޕްރޮގްރާމް އިނގޭތޯ. ވޯޓުލުމަކީ ހަރާން ކަމެކޭ، ވޯޓުލުމަކީ ޝިރުކެކޭ، ވެސް އެބަ ކިޔާ އިނގޭތޯ ބައެއް މީހުން. މީގެ ސަބަބުން ވާގޮތަކީ ދެން ޝިރުކަށް ކުރާކަށް ބޭނުންވާ އެއްތޯ އެއްވެސް މީހަކު. ޙަރާމް ކަމަށް ކުރާކަށް ބޭނުންވާ އެއްތޯ އެއްވެސް މީހަކު. ޝޭޚް ކޮންމެސް ވަރަކަށް މިކަމަށް އަލިއަޅުވާދީފާނަންތަ؟ އާދެ، ހަގީގަތުގަ މި ފިޤުހު ޢިލްމުވެރިން ވިދާޅުވާ ވަރަށް މުހިއްމު އަސާސީ ކަމެއް އޮވޭ. އެއީ، الحكم على الشيء فرع عن تصوره. ފިޤުހުވެރިން ވިދާޅުވަނީ ކަމެއްގެ މައްޗަށް މީހަކު އިއްވާ ޙުކުމް އެއީ، އެ އެއްޗެއް ތަޞައްވުރު ކުރުމުގެ ނަތީޖާއެއް. އޭގެ މާނައަކީ އަޅުގަނޑުމެން މައްސަލައަކާ މެދު ޙުކުމެއް ކަނޑައަޅާ، އެއީ ޙަލާލޭ ކަނޑައެޅިޔަސް، ޙަރާމޭ ކަނޑައެޅިޔަސް، މަކުރޫހޭ ކަނޑައެޅިޔަސް، އެއީ ޝިރުކޭ ކަނޑައެޅިޔަސް، ޙުކުމެއް އަޅުގަނޑުމެން އޭގެ މައްޗަށް ކަނޑައަޅާއިރުގަ، އެ މައްސަލަ އެތަނެއްގަ އެކަން ހިނގަމުން އެދާ ގޮތް އެއްކޮށް ޖެހޭނެ ތަޞައްވުރު ކުރެވޭ. މައްސަލަޔާ މައްސަލާގެ ވަށާގެން ހުރި ހުރިހާ ކަމެއް ޖެހޭނެ ދެނެގަނެވޭ. އެއަށްފަހު ދެން އޭގެ މައްޗަށް އޭނާ ކުރާ ޙުކުމެއް ކުރަން ޖެހޭނެ. އެހެންވެ، ވޯޓަކީ ތަފާތު ގޮތްގޮތަށް ތަފާތު ތަންތާ ލެވޭ އެއްޗެއް. ވޯޓަކީ އޭގެ ޒާތުގަ ވަސީލަތެއް. މީހުން ކަމަކާ މެދު ދެކޭ ގޮތް ދެނެގަތުމުގެ ވަސީލަތެއް އެއީ. ވަސީލަތަކަށް އޭގެ ޒާތުގަ ޝަރުޢީ ޙުކުމެއް ޙަރާމެއް ޙަލާލެއް ނާންނާނެ. އެ ވަސީލަތެއް ބޭނުންކުރެވޭ ގޮތް އެއީ އޭގެ ޙަރާމް ޙަލާލު ކަނޑައަޅާ އެއްޗެއް. ވޯޓަކީ ޙަރާމެކޭ ނުބުނެވޭނެތަ؟ އާދެ، އެއީ ވަސީލަތެއް އޭގެ ޒާތުގެ. އެއްޗަކުން މީހަކު ގޯސްކޮށްވެސް ކަމެއް ކޮށްފާނެ، އެއްޗަކުން މީހަކު ރަނގަޅަށް ވެސް ކަމެއް ކޮށްފާނެ. އެހެން ނޫންތޯ؟ އެހެންވެއްޖެ އޭގެ މާނައަކީ އޭގެ ޒާތުގައި ޝިރުކަކޭ އެހެން ނުބުނެވޭނެ. އެއީ މި ވަސީލަތަކަށް ނާންނާނެ ޙުކުމެއް. ވަސީލަތަށް ޙުކުމް އަންނާނީ ވަސީލަތެއް ބޭނުންކުރެވޭ ގޮތަކުން އަންނާނެ. އެހެންވެއްޖެ އަޅުގަނޑުމެން މިހާރު މިދަންނަވާ އެއްޗަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިހާރު މިސާލަކަށް މަޖިލީސް އިންތިޚާބަށް އަދި ވޯޓް ލި ކަމުގަ ވެސް އަދި އެހެން ކަމަކަށް ވޯޓް ލި ކަމުގަ ވެސް އެއީ ސީދާ ކަނޑައެޅިގެން ހުރިހާ އެއްޗެއް އެއީ ޝިރުކެކޭ، ހުރިހާ ހާލަތެއްގައި ޝިރުކެކޭ. އެހެން ދެންނެވުމަކީ ޝިރުކު އެއީ ކޯއްޗެއްކަން ނޭނގުން. އެއީ އެއްގޮތް. އަނެއްގޮތަކީ މިތާނގަ މި އަމަލު ކުރަމުންދާ އުސޫލުތަކާ ހަމަތައް ނުވަތަ ކޮން ކަމެއްކަން މިތާ މި ހިނގަނީ ނޭނގުން. ނުވަތަ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ތެރޭގަ ހުރި މައްސަލަތައް ހައްލުވާނެ ކިހާވަރަކުންތޯ ނުވާނެ ކިހާވަރަކުންތޯ މީ ކިހާވަރެއްގެ ބޮޑު ކަމެއްތޯ މީ އެ ނޭނގުން. ދެން އަނެއްކަމަކީ އަޅުގަނޑު ދަންނަވަން ބޭނުން ވާހަކަ ކޮންމެ ފަހަރަކުވެސް މި އިންތިޚާބަކާ ކައިރިވެއްޖެ ވަރަށް ގިނަ ފަހަރަށް ހަމަ ދެކޭ ވާހަކަ ދެއްތޯ ވޯޓު ލުން ހުއްދަ ނޫން ވާހަކަ. ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލާނެ. އެއާ ހަމަ އެއްކަހަލަ ވާހަކައެކޭ އެއީ އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ދެކޭ އައިޑީ ކާޑު އެއްޗެއް މީހުން ގަންނަ ވާހަކަވެސް. މާނައަކީ މީސްމީހުން އައިޑީ ކާޑު ހިފަހައްޓާފަ ހުންނަ ވާހަކަވެސް. ލާރި އެއީ ދީފަ. ވޯޓަށް ދުވަސްވަރު. މީހަކު ސުވާލުކޮށްފާނެ، ވޯޓުލުން އެއީ ހުއްދަ ނޫން ކަމެކޭ ބުނުމާ، އައިޑީ ކާޑު ހިފެހެއްޓުމާ ކޮބާހޭ މީ ގުޅުމަކީ؟ އަޅުގަނޑު ދަންނަވާ ވާހަކައަކީ މިތަނަށް އެ ހަމަ އެއްކަހަލަ ކަމެކޭ. އެއީ މިހެން ދަންނަވާ އެއްޗަކީ، ބަޔަކަށް މި ހީވަނީ، ބަޔަކަށް މި އެނގެނީ، ތިމަންނަމެންނަށް ދީނީ ގޮތުން، ދީނީ ބައެއްގެ ވޯޓު ތިމަންނަމެންނަކަށް ނުލިބޭނެ. އެހެންވެއްޖެ މާނައަކީ އެ ވޯޓު ހިނގާދާނެ އަނެއް ކޮޅަށް. އެހެން ނޫންތޯ؟ އަނެއް ކޮޅަށް އިދިކޮޅަށް ވޯޓު ލާފާނެތީ އައިޑީ ކާޑުވެސް މި ހިފަހައްޓަނީ. އިދިކޮޅަށް ވޯޓު ލާފާނެތީ އައިޑީ ކާޑު ނުހިފެހެއްޓިޔަސް އެބައޮވޭ ދީނީ ވިސްނުން ގަބޫލު ކުރާ މީހުންގެ ވޯޓު ތިމަންނާ ދެކޮޅަށް ނާންނާނެ ގޮތެއް. އެއީ ވޯޓުލުން ހަރާމޭ ކިޔާ ފަތުވާ ދިނީމަ އެމީހުން ދެން ނުތިބޭނެ ވޯޓު ނުލާ. އެހެން ނޫންތޯ؟ އެ ހިސާބުން ފެށިގެން އޭނާގެ ނުރައްކާތެރިކަން ދިޔައީތަ؟ އެހެންވީމަ، އަޅުގަނޑުމެން އެ ސެކިއުލަރިޒަމޭ ކިޔަސް، އަދި ލާދީނިއްޔަތޭ ކިޔަސް، އަދި ވޯޓު ހަރާމޭ ކިޔަސް، ކޮންމެ އެއްޗެކޭ އަޅުގަނޑުމެން ކިޔަސް، މީގެ ބޭނުމަކަށް ވެފަ މި އޮންނަނީ ކޮބައިތޯ؟ ދީނީ ކަންކަމަށް އިސްކަންދޭން އުޅޭ ބަޔަކު، ދީނީ ކަންކަން ދަމަހައްޓާ ނަގަހައްޓަން އުޅޭ ބަޔަކު، މުޖްތަމަޢުގަ ދީނީ ކަންކަމަށް ބާރު ގެނެސް، ބާރު ހޯދައިދޭން، އިސްލާމް ދީނުގެ ޝިޢާރުތައް ނަގަހައްޓާ ދަމަހައްޓާ، އެ ދީނުގެ އަޑު މުޖްތަމަޢު ތެރޭ ގަދަވެ، އެ ދީނުގެ ބާރާ، އެ ދީނުގެ އުސޫލުތަކުގެ ބާރާ ނުފޫޒު މުޖްތަމަޢު ތެރޭ ގަދަވިޔަ ނުދިނުން، އެފަދަ ބަޔަކަށް މުޖްތަމަޢުން ޖާގަ ނުދިނުން، އެފަދަ ބަޔަކު މުޖްތަމަޢުން އެކަހެރިވެގެން ދިޔުން، އެކަހެރި ކޮށްލުން މީ އަސްލު މީގެ ބޭނުމަކީ. އޭގެ މާނަޔަކީ، ކަލޭމެން ތިބޭރޭ. ވޯޓުވެސް ދާނެ ކަމެއް ނެތޭ. ކަލޭމެން މި މަޖިލިސް ތެރޭގެ އިންތިޚާބަކަސް އެހެން ތާކަސް ރަނގަޅު މީހަކަށް ވޯޓު ލާރޭސް ބުނާނެ ކަމެއް ނެތޭ. ކަލޭމެން ތިބޭރޭ މިތާ އެއްފަރާތެއްގަ. ތިމަންނަމެން މަޖިލިސް ކުރިޔަށް ގެންދާނަމޭ، ތިމަންނަމެން ގާނޫނު ހަދާނަމޭ، ގަވާއިދު ހަދާނަމޭ، ހުރިހާ ކަމެއް ހަދާނީ ތިމަންނަމެންނޭ. އެ ހުރިހާ އެއްޗެއް ކަލޭމެން ތަންފީޒު ކުރާނީ ތިމަންނަމެންނޭ. އެހެންވީމަ ކަލޭމެން ތިބޭރޭ މިހެން ކަނެއްގަ. މިނޫންތޯ ސެކިއުލަރިޒަމަކީ؟ މިނޫންތޯ ދީނާ ދައުލަތު ވަކިކުރުމަކީ؟ ހުރިހާ އެންމެންނަށް މި ކުރެވެނީ އެއް މަސައްކަތެއް. ހަމަ އެއް މަސައްކަތެއް ކުރެވެނީ. އޭގެ މާނަޔަކީ އިސްލާމުންނާއި މުސްލިމުންނާ ދީނުގެ ހަމަތަކާ އުސޫލުތަކާއި، އެ މުޖްތަމަޢެއްގަ މުސްލިމުން އިސްލާމީ ޝިޢާރުތައް ދަމަހައްޓާ ނަގަހައްޓާގެން، ހިތްދަތި ގޮތުގަ އަޅުކަންކޮށްގެން ދީނީ ވާޖިބުތަކަށް ރައްކާތެރިވެގެން، އެ މުޖްތަމަޢެއްގަ އުޅެވޭނެ މަގު ހަނިކުރުން މީ ހަގީގަތުގަ މީގެ މަޤްޞަދަކީ. އެއީ ސެކިއުލަރިޒަމް އަޅުގަނޑުމެން ކިޔަސް، އެއީ ކަލޭމެން ވޯޓުގަ ބައިވެރިނުވާހެރޭ ކިޔަސް، މީގެ ބޭނުމަކީ ކޮބައިތޯ؟ ބައްލަވާ، ސެކިއުލަރިޒަމްގެ އަހުލުވެރިން މިއަދު ބޭނުންވަނީ ކޮންކަމެއްތޯ؟ މިއަދު ބޭނުންވަނީ އަޅުގަނޑު މީގެ އެއްވެސް ކަމަކަށް ކައިރި ނުވުމެއް ނޫން. އާދެ، އާދެ. ވަރަށް ސާފު. ވަރަށް ސާފު. މީން އެއްވެސް ކަމަކަށް، ދީނީ އެއްވެސް މީހަކު، ދީނޭ ކިޔާ އުޅޭ އެއްވެސް މީހަކު، ޝޭހަކު، ޤުރުއާނާ ސުންނަތް ކިޔާފަ ހުރި މީހަކު އެއްވެސް ކަމަކަށް ކައިރި ނުވުމެއް ނޫންތޯ؟ މިއަދުވެސް ބަލަ، ރައްޔިތުން މަޖިލީހުގެ މިހާރު ޑްރާފްޓް ކުރެގެން ލާފައި ބިލަކީ ދިވެހިރާއްޖޭގަ މި ގާނޫނީ ޚިދުމަތުގެ ބިލުގަ މިހާރުސް ޑްރާފްޓް ކުރެވިފަ ބިލެއް މިހާރުސް ރާއްޖޭގެ ދީނީ ޢިލްމުވެރިން އެއާ ހަނގުރާމަ ކުރަމުން މިދަނީ. އިސްލާމީ ޝަރީޢަތް ކިޔަވަން ހުންނަ މީހަކަށް ވަޟުޢީ ގާނޫނު ނުކިޔަވާ ހަމައެކަނި އިސްލާމީ ޝަރީޢަތް ކިޔަވަން ހުރި މީހަކަށް ރާއްޖޭ ގާނޫނީ މި އޮނިގަނޑުގެ ތެރޭގަ ގާނޫނީ ވަކީލެއް ގޮތުގަ މަސައްކަތެއް ނުކުރެވޭނެ. އެއީ ނޫންތޯ މި ކަނބާ ދިމާޔަކީ؟ އެހެން ނޫންތޯ؟ އެހެން އަޅުގަނޑުމެންނަށް މިއަދު މީއްޗި އުފުރާލެވެން އޮތީ، މީއްޗި އެއްފަރާތް ކުރެވެން އޮތީ، އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ވައްދަން އިސްލާމީ ޝަރީޢަތް ކިޔަވަން ތިބި މީހުން، މިތާ ކޯޓުތަކުގަ ޝަރީޢަތް ކިޔަވަން ތިބި މީސްމީހުން. ގާނޫނީ ވަކީލުން އޮތީ ޝަރީޢަތް ކިޔަވަން ތިބި މީސްމީހުން. އެހެންވެއްޖާ އެ ބިލެއް ފާސްވެއްޖިއްޔާ، އެ ބިލެއް އެގޮތަށް އަމަލު ކުރެވެން ފަށައިފިއްޔާ، ދުރާލާ ރޭވިގެން މިތާނގެ ޝަރުޢީ ނިޒާމުގެ ތެރެއިން އިސްލާމީ ޝަރީޢަތާ އިސްލާމް ދީން ކިޔަވަން ތިބި މީހުން ބިކަވަމުން އެކަހެރިވަމުން އެކަހެރިވަމުން ގޮސް، ދިހަވަރަކަށް އަހަރުގެ ތެރޭގަ މުޅި ޝަރުޢީ ނިޒާމް އެއްކޮށް، މުޅި ގާނޫނީ ނިޒާމް އެއްކޮށް، ވަޟުޢީ ނިޒާމަކަށް ބަދަލު، މުޅިތަން އެއްކޮށް ސެކިއުލަރ ނިޒާމަކަށް ބަދަލުވެގެން ދިޔުމުގެ ފުރުސަތު އެބައޮތް. އަޅުގަނޑު އަޅާނުލާ ތިބެއްޖިއްޔާ. އެހެން ވެއްޖެއްޔާ މާނައަކީ އަޅުގަނޑުމެން ކައިރި ބުނަން މި ކައިވެނި ތިބޭ ދުރުގަ. ބަލަ، އެ ފަތުވާ އެންމެ ބޮޑަށް ފަތުރާނީ ވެސް ހަމަ ސެކިއުލަރ މީހުން. އެއީ އެމީހުންނަށް ވަރަށް މުހިއްމު ހަގީގަތުގަ މި ދޭ ފަތުވާ. އެމީހުން ވަރަށް ބޮޑަށް ބޭނުންވޭ އެ ވޯޓް ލުމަކީ ހަރާން ކަމެކޭ ކިޔާގެން ހެޔޮ މީހުން މިކަމަށް އެއްފަރާތްކޮށް، އެއްކަލަ ނުބައި ބައިގަނޑު އެއްކޮށް އެމީހުންނަށް ވޯޓް ލާގެން ހޮވާގެން އެމީހުން ގަންނަ ގަންނަން މިތާ ގަންނަންވީ. ދެން ހެޔޮކަމުގެ އަހުލުވެރިން ތިބެންވީ އެއްފަރާތް. މިއީ އަސްލު ބޭނުންވާ ގޮތަކީ. މި އެބަ ހުރިތޯ ނޫނީ އެބަ ތިބިތޯ ވާހަކަ ބޮޑެތި އިލްމުވެރިން މިކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކަވާ؟ އާދެ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ މި ވޯޓުގެ މައްސަލާގަ ސައުދީ އަރަބިއާގެ ފިގުހުވެރިން ތެރޭގަ އަޅުގަނޑު އެބޭފުޅެއްގެ ފިގުހުވެރިކަން އެންމެ ބޮޑަށް އިތުބާރު ކުރާ އެއްބޭފުޅަކީ ޝޭޚް އުސައިމީން ރަޙިމަހުﷲ. ޝޭޚް އުސައިމީން ޕާލަމެންޓުގަ މަޖިލިސްތައް އިންތިޚާބުތައް ކުރިމަތިލުމަށާއި، އަދި އޭގެ ތެރޭގަ މި އެއަށް ވަނުމަށް ރަނގަޅު މީހުން އެކަމުގެ ތެރެއަށް ކުރިމަތިލުމަށާ، އެ މީސްމީހުންނަށް ވޯޓް ދިނުމަށާ، އަދި އެމީހުންގެ ތެރެއަށް ވަދެ އެ މަސައްކަތުގަ ބައިވެރިވުމަށް ބޭފުޅާ އަނެއް އިރުޝާދު ދެއްވާފަ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ އެއީ ކުފުރެއް ޝިރުކެއް ނޫނޭ ވިދާޅުވެފަވާނެ. އެހެން އަޅުގަނޑުމެން އިސްލާމް މުޖްތަމަޢު ތެރޭގަ މި އެމީހުން ދީނީ އިލްމުވެރިންގެ ލަފާ ބޭނުން ކަމުގަ ވާނަމަ، ދީނީ އިލްމުވެރިންގެ ލަފާ އެބަހުރި ފެންނަން ވަރަށް ސާފުކޮށް. ދުނިޔޭގެ ބޮޑެތި ފަތުވާ ކޮމިޓީތައް ފަތުވާ އެބަހުރި. އަދި ހަމަ މިކަންކަން އެނގި ތިބެ، މި ޒަމާނަށް އުޅެފާ ތިބި އިލްމުވެރިން ފަތުވާތައް ފެންނަން އެހުރި. އެންމެ ކުޑަވެގެން މި ތިމާމެން މަޖިލީހަށް ނުވަނަސް މަޖިލީހުގަ ތިބޭ ރަނގަޅު މީހުންނަށް ވޯޓު ލާށޭ ވެސް މީހުން ބުނެފަ އެބަހުރި. އެވެސް ހަމަ އިލްމުވެރިން ފަތުވާތައް އެހެރީ. އެހެންވީމަ، އެއީ ކޮންމެހެން އިލްމުވެރިން ފަތުވާ ހޯދާގެން އެއަށް އަމަލު ކުރަން އުޅުމެއް ނޫން އެއީކީ. އެއީ މިދެންނެވި ހަމަ އެ ބައިވެރި ވެވެނީ، އެ އެއްބައި ވެވެނީ ހަމަ ދީނީ މީހުން، ލާދީނީ މީހުންނަށް ސެކިއުލަރ ވިސްނުމުގެ މީހުންނަށް އެ ހަޅޭކުން ފައިދާ ކުރާނީ. އޭގެ ސަބަބުން ނިކަމެތިވެގެން ދާނީ އިސްލާމް ދީނާ މުސްލިމުން، އިސްލާމް ދީނުގެ އުސޫލުތައް ނިކަމެތިވެމުން ދާނީ. އޭގެ ސަބަބުން މުޖްތަމަޢަށް ވެރިވަމުން އަންނާނީ ލާދީނިއްޔަތު. އޭގެ ސަބަބުން މުސްލިމުންގެ މި ދުވަހުގެ ހަޔާތުގެ ކަންކަމުން އިސްލާމް ދީނުގެ ކަންކަން އެކަހެރިވެގެން ގޮސް، އިސްލާމީ ގައުމެއްގެ ތެރޭގަ ހަމަތަކާ، އުސޫލުތަކާ، ގަވާއިދުތަކާ ވައްޓަފާޅި އެއްކޮށް މުޅިން ސެކިއުލަރ ވެގެން ދާނީ. އެއީ މުސްލިމުންގެ ހެޔޮރަނގަޅު މީހުންގެ ބައިވެރިވުން އެ މުޖްތަމަޢު ތެރޭގަ ނެތިގެން ދާތީ. އެއީ އެއްވެސް ހާލެއްގަ އިސްލާމް ދީނަށް މުސްލިމުންނަށް ޣީރަތްތެރިކަން ހުރި މީހަކު ނުބުނާނެ، ކަލޭމެން ތިބޭހެރެކޭ ދުރުގަ. މިތާނގަ ނުބައި މީހުން ކުރާ ކަމެއް ކުރަން ދޫކޮށްލާ މަޖިލިސް ވެސް އެމީހުންނަށް ރޭ، ސަރުކާރު މަގާމުތައް ވެސް އެމީހުންނަށް ރޭ، ހުރިހާ އެއްޗެއް އެމީހުންނަށް ރޭ. ކަލޭމެން ދެން މިސްކިތުގަ ބަންގި ގޮވާލަން ތިބެ ނިމުނީ. އެ ނޫން ދޮއްތޯ އަޅުގަނޑުމެންގެ މިއަދު މި ބޭނުމަކަށް ވާން ޖެހެނީ. އަޅުގަނޑުމެން މި ކިޔަނީ އިސްލާމް އެއީ ހުރިހާ ކަމަކަށް ހުރިހާ ޒަމާނަކަށް ﷲ ތަޢާލާ ބާލާފަ އެއްޗެއްކަމުގަ ވާނަމަ، އެ ބާރު، އެ ނުފޫޒު އޮންނަން ޖެހޭނެ ހުރިހާ ކަމެއްގެ ތެރޭގަސް، ހުރިހާ މަޤާމެއްގެ ތެރޭގަސް. ޝޭޚް، ވަރަށް ބޮޑަށް ސާފުވެއްޖެ، މާޝާﷲ. އަޅުގަނޑުމެންނަށް މިރޭގެ މި މައުޟޫޢުގަ ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މާޝާﷲ ލިބި. ޝޭޚް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިމުމުގެ ކުރިން ޝޫރާ މި މައުޟޫޢާ ގުޅޭ ގޮތުން ފަހު ވާހަކަ ވިދާޅުވެ. އަޅުގަނޑު ހަމައެކަނި ހަމަ ރާއްޖޭގެ އިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް ރައްޔިތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު އަޅުގަނޑުމެން ކުރިމަތީގަ މިއޮތީ ވަރަށް ބޮޑު އަމާނާތެއް ހަވާލު ކުރެވިފަ. މިއަދު އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މި ނިންމުމަކީ ދިވެހި ރާއްޖޭގަ ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ ވަރަށް މުހިއްމު ނިންމުންތަކެއް ނިންމަންޖެހޭ ވަގުތެކޭ މީ. މާޒީގަސް އަޅުގަނޑުމެން މަޖިލިސްތަކަށް ވޯޓްލާ ހަދާފީމޭ. އެ ވޯޓްތަކުން ވީ ގޮތްވެސް އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. އެހެންވެއްޖާ އެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެން ކުރިއަށް ވަޑައިގަންނަވާ ހިންގަވާށޭ. މި އެއްވެސް ހާލެއްގަ މި މަޖިލީހަށް ލެވޭ ވޯޓަކީ ތިމަންނަގެ މާލީ މަންފާއަކަށް، ތިމަންނަގެ ތިމާގެ މީހަކަށް، ގާތްތިމާގެ މީހަކަށް، ތިމަންނަގެ ޕާޓީ މީހަކަށް ވާތީ، ތިމަންނަ ރަށު މީހަކަށް ވާތީ، އެހެން ނުހައްދަވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ތިމަންނަ މިބުނި ބަހާމެދު، ތިމަން މިލި ފާހަގަޔާމެދު ސުވާލު ކުރޭނެކަން ދެނެހުރެގެން އެ ފާހަގަ ޖައްސަވާށޭ. އެއްވެސް ހާލެއްގަ އެ މުދަލާ ފައިސާ ވިއްކާ ނުލައްވާށޭ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން މަޖިލީހުގެ ކުރިމަތިލަވާތީ ބޭފުޅުން ދަންނަވަން ބޭނުންވަނީ، ހެޔޮނުވާނެ ފަހަރެއްގަވެސް ރައްޔިތުންގެ މިހިރަ ނިކަމެތި ހާލަތުގެ ނާޖާއިޒް ފައިދާ ނަންގަވައިގެން، އެމީހުންނަށް ރިޝްވަތާއި މުދާ ފައިސާ ދީގެން ނުހައްގުން މަޖިލީހަށް އައިސް، އެ މަޖިލީހު ކުރާ މަސައްކަތް ފިޔަވާ އެހެން ގަނޑެއް މަޖިލީހު ގަންނަ މަސައްކަތް ނުކުރައްވާށޭ. جزاكم الله خيرا. އަދި އަޅުމެން މިރޭ ނިމިގެން މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 96 ވަނަ ޕްރޮގްރާމް. މިރޭގެ މައުޟޫޢަކަށް ހަމަޖެއްސީ ޝޫރާ. އަޅުމެންނަށް މާޝާﷲ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މި މައުޟޫޢުގެ ދަށުން ލިބިގެން މިދިޔައީ އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ 10:30 ގަނޑަކަށް އައިސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން މުޅިން އާ ޕްރޮގްރާމަކާއިގެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.